హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ బబ్బు తెలుగు వ్లాగ్స్. ఇదేంటో మీకు తెలుసా? దీన్ని డాంబర్ షీట్ అంటారండి. అంటే డాంబర్ అంటే తారు షీటు. మన రేకులు ఇల్లు ఉంటే ఎక్కడైనా వర్షం కురిసినా, ఎక్కడైనా జాయింట్స్ అది లీక్ అవుతున్నా అక్కడ ఇది అంటిస్తారనమాట, స్టిక్ చేస్తారు దాన్ని. ఇలా ఒక షీట్ తెచ్చుకుని మనం కావాలంటే మొత్తం వేసుకోవచ్చండి. లేదంటే మనం మధ్యలో కట్ చేసుకుని నీట్గా ఎంత అవసరం అంత కట్ చేసి మిగిలిన పక్కన పెట్టుకుని మళ్ళీ అవసరమైనప్పుడు వాడుకోవచ్చు. ఇది బాగా ఎండలో ఉన్నప్పుడు, బాగా ఎండగా రేకులు బాగా వేడైన తర్వాత వేయాలండి. వేసేటప్పుడు ఆ పైన ఒక పొర ఉంది కదండి, లేయరు, ఆ ప్లాస్టిక్ షీట్ లాంటిది తీసేసి మనం మిగిలింది బాగా అంటించాలన్నమాట. స్టిక్ చేసి బాగా ఒత్తితే గట్టిగా అది అక్కడ అలా ప్రెస్ అయిపోద్దండి. ఎండకి కరిగి మొత్తం ఎక్కడ హోల్స్ లేకుండా టైట్గా అవుతుంది. ఈ వీడియో మీకు నచ్చిందా? నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోవద్దు. నా ఛానల్లో చాలా వీడియోస్ ఉన్నాయి, చూడండి. ఓకే, బాయ్.